সোনার চান, ফান্দো পড়ছো না নি? এখন খালি কান্দিবায়। তুমি আমারে চিনছো না। আরে, বেশি তেড়িবেড়ি করিস না, মাথা চুলার মাঝে এক বাড়ি মারমু, এখন চান্দি ফাটাই ফালাই দিমু। ও বইন, বইন গো, কইরাম, যেখান অওয়ার তো অই গেছে। অখন যেহেতু তুমার আম্মা নাই, আমরা যেহেতু একটা ভুল করি লইছি, আমার বন্ধুরে আমি বানটা ছাড়িয়া দিই। আম্মা গো! ও আম্মা! ও বইন, ও বইন। আম্মা! কই গেলা? ও লোকে ছুটাইয়া দিলা তুমি কই? কারে ছুটাই? ও, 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 টাকলা ছুটাইয়া দিলা। কিতা রে? কিতা ছুটাই নি রে? ধরো, ধরো, ওগুলো ধরো। আম্মা, ধরো। আম্মা, ভাগি গেছে, আম্মা ভাগি গেছে, আম্মা ভাগি গেছে, আম্মা ভাগি গেছে। আমি না। আমি না। আল্লাহ, আল্লাহ, কত বড় সাহস রে। আইয়া বন্ধুরে বাঁচাই। আমি না, আমি না, চাচি। আমি না গো। ও চাচি, আমি না। আমি না। পাল্লা মারি ফালাই দিমু, উবা। ও চাচি, চাচি। ও চাচি গো, চাচি গো, বাপ রে, বাপ রে। কদরিস ভাই সাহেব, তোমার বালাই যদি সাথে করি যাও, আমি তারা সুলতান, আমি তোমার ভিডিও দেখি। এই আল্লাহ, তোর আল্লাহ, ওগু ঘরে নেবে, মাইলে নেবে, ওগু ঘরে নেবে। উবাবে, হারাউলি লাগাইছস, কিতা লাগি হুনি না কেনে? ইগুরে মারছে কিতা লাগি, কিতা করছে? ইতা আবার তুমি আটকাইছো। আচ্ছা। আর ইখান যদি হুনো না নি, সিধা বাইরে তার তালুলু ও সোনার মাই, হেরে গো, ওগু নিচে দি দেখো, বড়ি দিবে, দে সুকা, সোনার মাই গো, মাই, হুসিলা খানা গায় এখান। কিতা অইছে, কইবে তো, ওগু চলে। উল্টা, উল্টা। ও কদরিস ভাই, দেখরায় না আমি মাতরাম না। তুমি কিতার লাগি বুঝো না? আমি এলে না কিতা সহজে কেউর গাত আত তুলিনি, কেউর লগে লাগিনি। ইগুর লগে লাগার কারণ আছে, তুমি হরি যাও, ইগুর সান্নি মান্নি ফাটাই ফালাইতাম আইজকে আমি। খারা, খারা রে গো। উবা বেটা, উবা বে। আহই যা হই করে লইস না, আমারে মাথা দে। তুই করে তা, হে রে গো, তুই কার সন্না ফাটাইতে? কোন জাগার কার কিতা লয়ে, কিতা ফুয়া কার, কিতা অইছে, আমি তো কুন্তাও জানি না, আমারে তো কইতে নানি। ইগুরে তো আমি আর কুনুদিন দেখছিও মনে অর না। ও ভাই সাব, ইগু তালু বালু একবারে মুখে উঠে দুম, একবারে দল গারুয়া লাখান চুলাইল। কিতা করছে ইগে? কিতা দুষ করছে? কইবে না নি? আমি টেঙ্গাটা হরা তুই, ক আগে কিতা? আমি কিচ্ছু করছি না, আমি কিচ্ছু বল করছি না। ঘর বাড়ি দিব, ইগু হেলে না। এই, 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 কইলাম না মুখ বন্ধ করতে, তুই কুনু দুষ করছস তো, আমি এমনে দৌড়াইরাম, আমি কুত্তা পাগল অইয়া, হেই, আমার গলার ঠেকা লাগছে, আমি তোরে দৌড়াইতাম, কদরিস ভাই। খুব সুন্দর তো তারে পিছে জাগা দিছো। হাছাখান হুনলে তার পানি লুয়াইলিবে, হে কিতা করছে জানি? প্রেম করের, প্রেম। কিতা মাতস গো হেলে না? তোর কথার মাঝে বরং শরম পাইলাম, রস পাইলাম না, কুন্তা বুঝতাম পারি না। কিতা বে? সে কুড়া উহা সামান্য আকবার তোরে গুলিয়া খাইতো না, তোরে দেখতেও লাগে হাইব্রিডর টমেটো, বুঝছস নি? তোর বেটা মার বয়সী বেটি, তুই অগুর লগে প্রেম করার, সম্পর্ক করার গেছস কি? বেহায়া, বেশরম, বেলজ্জা, লাগলো, বন্ধ কর না, বড়ি দিব আমার তা তোর রূপটা, বুঝছস নি? কিতা গো, ইতা কিতা হুনি, এ? দূর রে বাবা, কদরিস ভাই, তোমার ওই একটা সমস্যা, না বুঝিয়া ফট্টারি আত হারাই দেও যেছা জাগার মাঝে। ও হে কিতা করতে জানো নি? বুড়ির লগে নায়, ফুড়ির লগে প্রেম করে। ও বে বাটর বে বাটে, তুই কিতা ও তাই বেটি ফুড়ির লগে প্রেমো গেছলে কি নিবে? এই, ইতা কিতা হুনিবে? ও ইতা কিতা কইবে? আমার ফুড়ির লগে হে না, তার বন্ধুয়ে বা, বন্ধুয়ে। দূর হতে তুই তারে দৌড়াস কিতা লাগি? তার বন্ধুরে দৌড়ার, বন্ধুরে দৌড়াইতে। ও বা কদরিস ভাই, তুমি হয়তো ভুলি গেছো মনে করো। ডাকর একটা কথা আছে না নি, সঙ্গ দোষে লুয়া ভাসে, তাই সঙ্গ ধরাত আইছলা। বন্ধুরে বাঁচানিত আইছলা। বন্ধুরে তো বান্ধিয়া রাখছে, আর বন্ধুরে ছুটানিত গেছলা, ও তান একবারে সাফা সুফা ছুটাই দিছে। ও চাচা রে বা, আমি না রে বা, আমার বন্ধু রে বা, প্রেম করছে রে বা। ও চাচা, আমি না রে বাবা, বন্ধু রে বা। ও বাবা, তো রে বাবা, রে বাবা। ওরে মারলে বে সিলাই দেখা যাইব বে, এই গুরবা। ইয়াল্লা, ইয়াল্লা। ওই দেখো, সামনে, ওই দেখো, ইয়াল্লা। কিতা, তোর না রে ভাই, আমার ভালা লাগে, ভালা লাগে। ও চাচা, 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 আমার কথা হুনো। কও। আমি না, এ করছে কিতা জানো নি? না, ও তো আমি না গো, আমার বন্ধু। এই, চাবে, চাবে, চাবে। হুনো, বাতি। কিতা লাগি ছুটানি? এই, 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 জান বাঁচাইতে তার যদি হলো উবাইতা। আমারে কইতে দে। কেউ আসনি রে? কিতা? আমি ভাই। কেউরে ডাকিয়া নিয়া কিচ্ছু করতে পারবে না, কিতা হলো না? কেউরে কেউ কিচ্ছু করতে পারছইন না, হলো না জীবনে। আস্তা পঞ্চায়েত দলাইও কিচ্ছু করতে পারছইন না, হলো না। কেউ পারতাও নাই। আমি কিতা কই ওখান হুনো। আচ্ছা, এক গুলামে কিতা করছে জানো নি? না, জানি না। এক গুলামর লগর বন্ধুয়ে আমার ফুড়িরে আমি মোবাইল একটা লইয়া দিছি। তাইর মোবাইল একটা দরকার। আমি যেছা খানো গেলে কি মনে করো ফুড়ির খোঁজ খবর লইয়া নাই। মোবাইল ওগু থইয়া গেছি। ফুড়িয়ে মনে করো ফেসবুক একটা চালায়। ও কার বুকো? Facebook, Facebook. আল্লাহ মাবুদ, ফুড়িরে আমিও জিকাইছিলাম, ইগু কিতা? তাই উঠিয়া কইছে, ফেসবুক চালাইলে দেশর বিদেশর খবর লওয়া যায় বা। আচ্ছা, বুঝছি। ওখানে মাঝে মাঝে মেশিন না কিতা একটা আছে, Messenger. Messenger, Messenger, Messenger. তুই না বেটা, তুই তোর মেসেঞ্জার লইয়া তুই দৌড়িতে, তুই ইনো আইয়া লইয়া আরে আইয়া বাবা, ইগু এক বিষয় আমি তোমারে কই, ইন্টারনেটর বিষয়। ও। ওগুর মাঝে মনে করো, হাই, হ্যালো, ওটা মাতানি যায়। ও। ও হাই, হ্যালো, মাতাইতে মাতাইতে উঠিয়া কয় নানি জানো নি? কিতা কয়? জান, কইলজা, গুর্দা, ফুল্লা। কিতা করতো ইতা? সোনা, ময়না, পাখি। ইতা দি কিতা করতো? ওবা কদরিস ভাই, তুমার জীবনে প্রেম তো আর করছো না, এরলাগি কইতায় পাররায় না। জান, পাখি, কইলজার টুকরা, ফুল্লা, অতা ডাকের আমার ফুড়িরে, মানে প্রেম করা, প্রেম। হায় রে হায়, তুমারে বাংলা ভাষায় বুঝানি লাগবো, মানে ভালোবাসা বা ভালোবাসা, ভালোবাসা করাত আছিল তার বন্ধু আমার ফুড়ির লগে, ও তার ভালোবাসা ছুটানিত লাগছিলাম। ও সোনার মাই গো মাই, ও না, সামান্য একবার খাইতো নায়, খাইতো নায়। পারতো না। না, খাইতো নায়, সম্পর্ক করতে বালা কথা, মানছি। ও ডাকাইতনির ফুড়ির লগে তুই সম্পর্ক করাত গেছস নায় নি? মাইলে নে ওরা আর জাগা পাইছস না, মানষে কইছে জাগা চিনিয়া বইও আর মানুষ চিনিয়া কইও। ও যে তোর মাথাত মারে যদি নায় নি বাড়িত আমারে কছাই। ছোয়া মাত্র নায় নি। শেষমা ডাবল লাগান, তোর নাড়ি দুই টুকরো অইযিবো। চুলবুল কুনু আমরা নাই। না আছে উপরে, না আছে তলে, চাইয়া দেখো। দূর হ, কামাইবার আর জাগা পাইছস না তুই। চাচা রে। আল্লাহ, কিতা করছি বেটা আমি? তুমারে বুঝাইতাম পারলাম না বা, আমি না বা, আমার বন্ধুয়ে প্রেম করছে, চাচির মাইরে দৌড়াতে, তুই বাইয়া মরছস কেনে? তোরা দৌড়ায় কেনে, মারে কেনে? আমি বিপদো পড়ছিল দেখা গেছলাম বন্ধুরে দেখাত। আচ্ছা। ও তো আমার চাচিয়ে দৌড়াইয়া লই আইছে। ও বেটি বাইলে লেউরি, বন্ধু বন্ধুরে দেখা যাইবো মায়া। তের লাগি তুই তারে হুমা লাখান দৌড়াইয়া মারিলিতে নে আমারে হোসেন। সম্পর্ক হোক গিয়া করছে, হটো যা। গার জ্ঞানও খাইছো, আমি কুন্তা করছি না, আমি কুন্তা করছি না। আহা, ও শুন না রে, সল্লা ফাটি যাবে। নতুন বলাইছি, নতুন। বাদ দে, গুরু, বাদ দিলা, সাজাও কি? ও, কিতা কইলা শাড়িটা? বালা। ও বা, ও কদরিস ভাই, মনো কয় ভুলি গেছো অফিসর কথা, মনো করিতাম নি? কিতা গো? তোর গেছে এমন কিতা রস, আর তুই এমন কিতা কইতে চাইতে আমার ওখান তা চাই। হে রে, আমি কিন্তু আবার যাওয়া, তুমরা উলির মাঝে বুলি হুনি আমি কিন্তু খার রইছি, আমার খামোখা গুলি খান করিস না, বুঝছস নি, বেইজ্জত খান করিস না, আমার ভিন্ন কাপড় গেছিন থাকিস। হে রে, হাইব্রিডর টমেটো, আমারে সার বেটা, ফাইন যাইয়া খাই ফালাই দিরে বে। আচ্ছা, আচ্ছা। আমার মাংস ঝুলিত আছে, বুড়া তো লাখান কাকড়া নাই। আচ্ছা, বুড়া দোষে খাবো না। কিতা কইলে মাফ করি দিতাম। ওই, ওই, দিলা, বাদ দে। একটা বার রে বা কদরিস ভাই, তুমি ছাড়িয়া দিরায় না, হে? তুমি বুঝি না, ও, আমি তো বুঝি। মার্ডারর আসামি অইছি বে। মার্ডারর আসামি। ও, মার্ডারর আসামি অইছি বে। আসামি। ওই, ওই। তুমি যে কইলা, কিতা কইতাম, অখন কই আমি? কিতা, ওই কিতা কইতাম? হে, কইতাম নি? ওই। মনো আছিল নি? কিতা? হিরণ মিয়া যে প্রেম করছিলা। হ্যাঁ। আর তুমারে যে ফোন দি কইছিলা, বাদ দিয়া একবার তা আয় রে বা। আর বাদে তারে তইয়া। তা হে তো লাগিয়া আইলো। আর তুমারে যে বান্ধিয়া তইলা, আর অউ ফুড়ি নু বিয়া করি অখন সংসার করে, ভুলি গেছো নি? হ্যাঁ? কিতা? বা বেটা, ওরে, দূর, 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 কিতা? দূর, বে খাইছিল। এর লাগি তো ও চুর রে, এখন চুরে চুরে আলি আর এক চুরে বিয়া করে না, আর এক চুরে আলি, এখন ও চুরে। আমি শুন না, শুন না, ও, শুন না। ভাই গো, ও, বাসাই, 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 বাসাই। আমারে, কেন আমারে ফালাই আসছিল, আল্লাহ, তুই, বাপ, জাগির গো, জাগির, তোর আল্লাহ দোয়াই দিলাম, বাদ দে। হউ যেগুরে বাঞ্চস তানি ওগুরে গিয়া শাসন কর গি যা। হগুরে গিয়া হাতা নাই। দে, ওগু দে জ্ঞান লক্ষ্মী বা, তুই ওগু তলে সময় গাইছস। হগুরে, ও, হগুরে। ইয়া আল্লাহ। ওই, ইয়া আল্লাহ। ইয়া আল্লাহ রে বা। বহুত বড় ডাকাইত নি। ইলা ডাকাইত বেটি চাচাজি আমি আর দেখছি না জীবনে। ই গাঁওর ভিতরে আমার চউখো জীবনে পড়ছে না, ইলা ডাকাইত নি বেটি। কিতা চাই রে মাথা? ইয়াল্লা, যদি মাথাত বাড়ি মারি না, রাত দিস নাই, তো কুনু আমরাও নাই। ইয়াল্লা, রক্ত বাড়াইয়া ব্লাড তোর বেটা, তোরে মাথাত বাড়ি মারছে না, রক্ত মারাই দে, মাইয়া নেওরা, তুই আমারে ননে বিছনাত ফুটাই দিলে ওনে। মসজিদ বললা মাথাত খুন্দা বাঞ্জা গেলে না করে, ডাক, দেখি খাতা। দুকাস নি। তোর দেখি খাতা। টন টন ডাক। মাইয়া নতুন বালাইছি বা, নতুন বালাইছি। নতুন বালাইছো। তোর নারী ভাসি দিব, রোদির মাঝে তোর ওই যে সেরে ওরা লাল হই যাচ্ছে। আয় ও ভাই, আয়, তোর লগে এক মাত আছে। জাগা তা যাইতা জাগা পাইছো না, নাই নি, এমন বেটা কাজ গেছো নাই নি। মাইলে রে বন্ধু, বন্ধুরে বাঁচাইতে গিয়া আমি বিপদো পড়লাম, চাচা। এই বন্ধুরে বাঁচাইতে গিয়া, কারে কইতাম দুঃখর কথা? বেটা, ইলা কারে কইতাম? মাতিস না, আমি আদর রুগী। বন্ধুরে বাঁচাইতে গিয়া আমি বিপদো পড়লাম। বেটা, মাথাটা ফাটাইয়া। এরে, তুমি আজকে দিন আমার খালা বালা রগো, ধর্মর খালা বালা, বুঝছো নি? ছাড়ি দেও রগো আমারে, আমি আর ইতা করতাম না, বুঝছো নি? কিতা আমি তোর? খালা বালা। আমি তোর খালা? অয়। তোর কথা হুনিয়া নানি, ওর আরেকটা গান মনো অই গেছে। আমি ফাইসা গেছি, আমি ফাইসা গেছি, বই করছি পাই। ইটা কিন্তু ঠিক অয় না। I love you কইছলে নানি? কস না কেনে? তুমিও তো I love you কইছো। কবে? I love you. আরে, হুনবে, মাছরে বড়শিত আনার লাগি নানি বহুত জাল পাতানি লাগে। তোরে বড়শিত ফালানির লাগি নানি আমি খুব পুচ্ছিলাম। বুঝছস নি? তুই বুঝলে নানি কানে আমি যেলা মাতিছি, তুমিও তো ওলা মাতিছো। তুমিও তো আরো কত সুন্দর সুন্দর করি মাতিছো, মেসি। তুমি, তুমি আম্মা। আছে নি বান্দা? ওই, ওই। দেখছাই? মনে করো নি ছুটাই দিলি। না, হো, গুলামে ছুটাইয়া দিয়া গেল কি? না, না, টাইট করি বান্দা আছে। কিতা করে? ছুটতে পারতো না। কিতা করে? কিতা রে? পিরিতি, হ্যাঁ। জান, কইজা, গুর্দা, ফুল্লা, আর কইতে নি? কিতা? কিতা? আর কইতাম না রে গো, আমারে ছাড়িয়া দিলাও। কেনে? আর করতায় না, কেনে রে পুত করতায় না, করতায় করিয়া এমন ব্যবস্থা লাগাইতাম তুমারে, এখন জানো, এখন কিতা জানো নি? হিগুরে তো ধরতাম পারছি না। আর নাইলে তার সান্নারি মাথা যেলা ডুলাইছিল, চাইর ভাগ করিলাম নে এক বাড়ি মারি, তার কপাল বালা হে বাগিয়া যে গেছে। কিতা কও গো আম্মা? আমি নু মনো করছি ইগু চান্দি উন্দি মনো তুমি ফাটাইয়া আইছো। হায় রে বেটি রে, তোরে কিলা বুঝাইতাম, খালি লাঠিটা লইয়া গিয়া মাথার কান্দা কানো বাড়ি মারিতাম। এর মাঝে কদরিছ মিয়া সামনে আছিল। মারিলাম নে তো। হে বেটা কিতা খালি বুঝাই বাজে, আবার আখতা ধরি উঠিয়া কয় কিতা জানোস নি? যেগিয়ে দুষ করছে, ইগুরে তো বাদ দিয়া তুই আইছস। হগুরে গিয়া ধর, আর ইগুরে ধরা লাগতো নায়। ও মা, আমি আইলাম। কই হাছাউ নি গুলামে ছুটিয়া গেল গি? কিতা কও গো আম্মা? তুমার ফুড়ি কানো আর চান্দু যাইবা গিনি ছুটিয়া? মাই। হায় রে হায়, ও বেটি, সীমা। ই গ্যারান্টি আমার আছে তো, কারণ তুমি তো আমার ফুড়ি। হেলেনার ফুড়ির উপরে হেলেনার পুরা একটা বিশ্বাস আছে। ইতা চাইর পাঁচগো ফুয়া বান্ধিয়া রাখা কুনু ব্যাপারও না। তুমি যে অত গরম গো মাই, আমি জানতাম না। জানলে জিন্দেগি তুমার ফুড়ির কান্দা কাছে আইলাম না নি। হাছানি, চিনছিলা না, জানছিলা না, এখন জানছো তো, এখন চিনছো তো। ও আম্মা, ইতা আমার তো ভালাইয়া। ইগু সাইজ কিতা করতা অখান কও। সাইজ কিতা করতা? ও। মারবো এখানে, লাশ যাবে গুরুস্থানে। ও, ফাটাফাটি। বুঝছো? এর আগে কুনু ছাড়াছাড়ি নাই বাবা। তুমার আগে ছাড়ার কুনতা নাই। বুঝছো? কিতা? মাইলে নে, ওরা এই, মনে করছইন। তোর লগে আর কুনুগু আছে নি? আমার লগে আর কেউ নাই রে গো, বুঝছো নি? আর যেগু আইছিল ইগুরে তো দৌড়াইয়াও দিলাইছো। আমারে ছাড়ি দেও রে গো। ও আম্মা, উনি কি বলছে? ওনাকে ছেড়ে দেবে নাকি? ছাড়ি দিতাম না নি? তুই মনো করছস কিতা? তুই অখানো আইছস আর অখান থাকি অত সুজা তুই ছাড়িয়া যাইবে গি? জি না তে, সোনার চান, তুমার রস বার না করি আমরা ছাড়তাম না। হা হা, ঠিক আছে, ঠিক আছে, অউ নাইলে হেলেনার ফুড়ি, একবারে নাম রাখবে বেটি আমার। কিতা রে? আমার ফুড়িয়ে কিতা কইছে হুনছস নি? আর আমি তো তুমারে ইলা ছাড় দিতাম না। কুইয়ার দেখছস না নি? কুইয়ারর লাঠি যে সুন্দর চুলাইয়া নানি মেশিনর ভিতরে হারায়। হারাইয়া দেখি সে এক চিপা মারি বার করিয়া ফালায় না তো। আবার বার করে, আবার হারায়, আবার বার করে, আবার হারায়। সেই আমি আর আমার ফুড়িয়ে কিতা জানোস নি? তো তোরে অলা চিপাত ফালাইয়া এমন রস বার করা বার করমু আর জীবনে প্রেম কি ভুলে যাবে। আচ্ছা রে বাবা, আচ্ছা রে বাবা। তোরে ইনশনে লইয়া আইলাম, রই দই না, আহো দো। জি, চাচা। আচ্ছা। জি। ও বেটা। জি। তোরে আমি আর দেখছি করি মনো। তোর নাম কিতা? চাচা, আমি তো আপনারার গাঁওর না। আর তো ওই গেল লাগি তো না, গতিকে তো দেখছি না। নাম কিতা বেটা? আমার নাম নি? ওই, ওই। চাচা, আমার নাম অইলো গিয়া কামাল। কামাল। আর আমার দাদিয়ে ডাকতা চৌধুরী কামাল। বাবা রে, তোর চৌধুরী মিয়া তালুকদার খানদানি সৈয়দ যেছা তাতা হউক রে বাবা, আমার তুকানির বিষয় নায়। হুন, আচ্ছা, তোর বাড়ি কুন গাঁও? কুন গেরাম তোর বাড়ি? আর তোর বাপর নামটা কিতা? তুই কিতা করস? চাচা, আমার বাড়ি না নি? আমার বাড়ি অইলো চাচা কুনাপাড়া। আর আপনে কিতা কইলা আমার বাপর নাম? আমার বাপর নাম অইলো কনা মিয়া। আর আমি আর কি কিতা কইতো চাচা, আমি তো পড়ালেখা করিয়া বর্তমানে কুনু কাম কাজ করাম না, কইতে পারেন এক ধরনর বেকার। আচ্ছা, আচ্ছা, আমি বুঝতাম পারছি, মানে বেশে বহরিয়া। আচ্ছা রে, আমারে তুই এখান তা কছাই, তোর মাতে কথায় বুঝা যায় তুই একজন শিক্ষিত মানুষ নায় নি, তোর একটা পরিবার ভালা একটা শিক্ষিত। আচ্ছা, তুই যে, কে শুনলো সমস্যা? ই ডাকাইতনির গাটো তো নাও আইনা বিড়াইলে কিলা, আমারে অখান তা কছাই। আর ই অখান অনেকখানে দৌড়ায় তোরে মারবার লাগিয়া শুকা ঠেঙ্গা লইয়া, হ্যাঁ? চাচাজি, আসলে আপনে তো অনো কিছু ঘটনা হুনছইন, অখন আপনারে বিস্তারিত ঘটনা আমি খুলিয়া কই। আসলে অইছে কিতা, আমার একটা বন্ধু আছে, নাম তার পাপ্পু। হে আর কি অউ যে তাইনর ফুরির লগে, চাচির ফুরির লগে আর কি ফেসবুকো মেসেঞ্জারো একটা সম্পর্ক করছিল। অউ আমারে একদিন কইলো, "বন্ধু, আমি তো অলা মেসেঞ্জারো একটা প্রেম করিলাইছি, তে আমারে একটা উপকার কর।" আমি কইলাম, "কিতা বেটা বন্ধু, কিতা উপকার?" কয়, "আয়, আজকে আমি পয়লা দেখা করা যাইবো, বুঝছো নি? তুই লগে রে বা থাকলে রে বা বন্ধু, আমার একটু সাহায্য অইবো।" অউ চাচা গেছি, আর আমরা তো চাচা জানতাম না, হিকানো যে ফুরি আর ফুরির মায় ষড়যন্ত্র করিয়া আগেই সকলতা প্ল্যান করি রাখছে। যাওয়ার পরে চাচা নু, অউ নু তারে বান্ধিলাইছে। অউ আমি ছুটানিত গেছলাম চাচা, অউ তো চাচি আমারে এক দৌড়ানি দিলা, আর কিতা কইতাম? আমি যা বুঝলাম রে বাবা, তোর মাতে আমার একটা আন্দাজ আছে যে তুই মানবতার খাতিরে বন্ধুরে ছাড়ানিত গিয়া কিন্তু দৌড়টা খাইছস। জি, জি, জি। ছুটাইতেও পারলে না, বরং কষ্ট পাইলে, নষ্ট অইলে, জি, নাই? জি। এখন বেটা, জি। বাবা রে, ইকানো রে বাবা, হকলর নাও নিয়া বুঝাইতো পারে না। আর কেউ যদি ভুলে গিয়া নাও বিড়াইলায় নাই, তারা ডুবাইলায়। জি। ইটা অউ জাতর ফিরিয়া আওয়াটা বড় কঠিন আছে। আমি যে বুড়া বেটা আছি, অউ গাঁওর যে আমি মুরব্বি মানুষ, বিচারি মানুষ, আমি যাওয়া বাদেও নাই নি, আমারে অইটা থাম দিতে অইতো না, ইটা উসন্ডা মানুষ। তবে আচ্ছা, আচ্ছা, তবে কিতা? আমার গেছে একটা বুদ্ধি আইছে। বুদ্ধি? ও চাচা, কিতা বুদ্ধি? ও যেগুর লগে ফেরেম করছে নাইনি তোমার বন্ধু? জি, আমার বন্ধু পাপ্পু, পাপ্পু। পাপ্পু। আচ্ছা, অগুর এক বইন আছে গোলাপজান। অগুর আবার মন মানসিকতা একটু বালা আছে। অনো গিয়া দেখা যায়, একটু সুপারিশ কইরা কিচ্ছু কুন্তা করা যায় নি। তুই তো বাইচ্চা মানুষ বেটা, ফুয়া মানুষ, তোরে তো ফালাইয়া যাইতাম পারি। ও চাচা। আয়, চল, অগুর গেছে যাই, দেখি, অগুরে বুঝাইয়া ফাটাইতে পারলে নাইনি। মনে লয় আমরার কাম অইযিবো, হগু ছুটিবো। আপনে ঠিক কইছেন, আমার বন্ধু বাঁচাইয়া দরকার আছে। আচ্ছা বেটা, আল্লাহ বাঁচাইতা, আমি উছিলা। হেরান অইছে, হেরান অইছে, দৌড়াইছে। ও বেটা, তোর মাথাত কুনু টুপি হুদিস বে, তোর সারা একবারে দেউটিনর লাখান চুলাই। আচ্ছা, আচ্ছা। আইও। বাবারে, তো তোমরা বুঝছো তো আমি তুমারে কিতা কইলাম। এর বাদে ইতা দাদায়ও মানে মানষর গরু যা তারা বাড়িত হামাইলে তারা দাদায় জবো করি খাইতা। ইয়া, ওলা ডাকে। ওই, ওই, গরু, ছাগল, বেটা, বকরি, বাইচ্চা হামাইলে জান বাঁচতো না। তারা দাদাইন্তে তারা জবো করি খাইতো, ওলা ইতা, ওলা ডাকাইত ইতা। বুঝছো নি? জি, আচ্ছা, আচ্ছা। এর লাগিও কইয়া, ইতা ই গাতো নিয়া নাও, কিলাখান। ও চাচা, আটতে আটতে তো হেরান অই গেলাম। ও বাড়ি নি? ওই, ও বাড়ি বাক্কা জাগা আইছি। জি, আচ্ছা, ঠিক আছে। করে করে আইছি আমরা। আপনে যাউক্কা চাচা, আগে আপনে একটা ডাকুক্কা। হেরান অই গেছি চাচা, বাক্কা দূর অইছে। বাড়িত আছো নি গো বইন? কেউ আছো নি গো? ও, একটু বারো চাই। কিতা কররায়? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা কররায়? বালা আছো নি? ওই ভাইসাব, আছি বালা। আমার আর আওয়া উওয়া পড়ে না। খুব জরুরি একটা দরকারে আমি আইছি, এখান কথা লইয়া আর একটা মানুষ লইয়া। দরকারি মানুষ লগে? কিতা কদরিছ ভাইসাব, দেখি কইন চাই। দরকার কিতা আর কইতাম কও চাই। তুমার বইন হেলেনারে তো তুমি চিনরায়। মানে কি জাতর রাগ আর কি জাতর মন মানসিকতা, হকলর সামনে খাড়ইয়া মাততা পারইন না। অনে ইকানো নাইনি, পানি ঢালার মতো আর মাতার মতো নাইনি, সাহস আর যোগ্যতা অভিজ্ঞতা হকলর নাই। চিন্তা করলাম তুমার গেছে আইলে নাইনি, সবতা মিলবো। ও আমি বিচারারে লইয়া তুমার গেছে আইলাম, বিচারা এক বিপদো পড়ি গেছইন, এখান জাগাত আটকিত আছইন। তুমার বইন হেলেনার গেছে আর কি, অনে তুমি যুদি নাইনি ফু দেও, তে মনে লয় ছুটি যিতো পারে, একমাত্র তুমার ফু ছাড়া আর কামে আইতো নায়। দেখো না কেনে একটু টেরাই করিয়া বিচারারে তুমার বইনর আত তনে মুক্তি খান দিতায় পারো নি? ভাইসাব, অত লাম্বা মাত না মাতিয়া, কিতা বিপদ, কিতা আমি করতাম তুমার লাগিয়া, অখান কও, আর কার লাগিয়া মুসিবতো পড়ছো, মানুষ কাকে? ইয়াল্লা গো, বইন কিতা আর কইতাম। তানর নাম অইলো গিয়া কামাল। জি। তান দাদিয়ে ডাকইন চৌধুরী কামাল। চৌধুরী কামাল। বিচারা আসলে সুজা সাদা মানুষ, আমি যতটুকু বুঝতাম পারলাম না। বিচারা ও ঠেকি গেছইন বাড়ি কুনাপাড়া। তান বন্ধুয়ে ফেরেম করি লাইছিল মনে লয় ও হেলেনার ফুরির লগে, কিতার বুকু? হ্যাঁ? কিতার বুকু? ফেসবুকো, ফেসবুকো আমার বন্ধু ফেম করি লাইছে। মেসেঞ্জারো হামাইয়া Messenger, Messenger. মেসেঞ্জারো ফেম করি লাইছে। মানে করা বাদে নাইনি মনে লয় বিচারা আইছিল আর বিচারারে ধরিয়া নাইনি বান্ধি লাইছে হেলেনায়। আর ও বিচারা গেছলা ছুটানিত নাইনি, বিচারারে দৌড়াইয়া জানে মারিলতো আছিল আমার সামনে। মানে আমার কান্দাত আইছইন যে জাগাত নাইনি, আমি তো আর ফিরত দিতাম পারি না। ও আইছি তুমার গেছে। তুমি যুদি তুমার বইনরে কও নাইনি, বিচারা বাঁচি যাইবো। জি, আমি বাঁচি যাইবো। ও আচ্ছা, আচ্ছা, আমার বইনে ফোনে আমারে সবতা কইছইন, কুনতা বাকি রাখছইন না। তাইন অগুরে অনো বান্ধিয়া রাখছইন না, অগুরে অনো লইয়া আইছো নি তুমি, হ্যাঁ? হ্যাঁ? শুনো, কথা কইন না কেন আপনে? শয়তানের বাচ্চা লোক। বেশি মাতো না, ঘুষি মারলে সত্যি সত্যি কইস না, সত্যি সত্যি কইস না। আমারে দোষী বানাইলিবে গো, আমারে তো দোষী বানাইলিবে। কথা কইও না, কথা কইও না, ভাইসাব, ভাইসাব, কথা কইও না, কথা কইও না। ইয়াল্লা, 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 আমি তো আইনা রে বাবা, তোরে বিপদো ফালাই দিছি রে বাবা, আমি জানি না রে, হুতু যে বানাইবে হরি। এরে, ও গোলাপ জান, ইয়াল্লা, ছাড়ি দে রে গো, বইন, তোর আল্লার দোয়াই দিরাম, আমি তোর গেছে দায়ী অইযিমু গো, আমারে অভিশাপ দিলাইবো, সোনা বন্ধু, তুই আমারে মাফ করিস। ইয়াল্লা রে গো, ও চাচি রে গো, চাচি, আমি কুন্তা করছি না রে গো, চাচি। ও চাচি, আমি কুন্তা করছি না। চাচা রে, ও তুমি আমারে কোন ঘাটো আইনা ভাত খাওয়াইলা রে বা চাচা? ও চাচা, তুমার আল্লার দোয়াই আমার, ফেসবুকে মাইনষর লগে টাঙ্কি মারার সময় ইতা মনো থাকে না নি, আমি না গো, আমি না। মনো থাকে না? আমার বন্ধু। ইয়াল্লা রে গো, বইন রে, তোর বাড়ি খানো লইয়া আইছি রে, আমারে বেইজ্জত করিস না। এ রে, এ রে, এ রে, এ রে, এ রে। আওয়াজ করবে, বাড়িয়ে একবারে টুলি উলি ছুড়ে দে। গোলাপ জান দে। ওই যা। ভাইসাব, না দেও খানা। না দেও খানা, চুপচাপ বাড়িয়ে দেও। মাথা খান চুলাইল দে গো, চিলাই দেখা যাইবো। গাছিয়া ইয়া যখন ফাকি ফিঞ্চিরা থামাইছে, দূরে কি ছাড়া যায় নি? আমার বইনে হিগুরে বান্দিয়া খালি রাখছইন, আমি অইলে তো হিগুরে ফেন্দাইয়া নানি বাপ দশা ঘটাইলাম নে, বারো। পয়সা যাও, বাদ দাও। পয়সা মাংস ভাত থাকতে বাড়িতেই বারো যাও, কইছি। ইজ্জত যাও। আল্লাহর দোহাই। আওয়াজ করিস না কইলাম, আওয়াজ করিস না, লইলো। ও চাচা। চাচা, পরে বলবি। কিতা? চাচি করবি না। মুখ বন্ধ, মুখ একবারে বন্ধ রাখবে, নাইলে কিন্তু একবারে জানে শেষ করে। তোমার আল্লাহর দোহাই, ওরে বাপ, কই দাও। হ্যাঁ? মাফ করিয়া দিতা। আমি কুন্তা করছি না। হ্যাঁ? করছস না। তো লগে তো শরিক আছলে, লগে তো শরিক আছলে, শরিক আছলে না? হ্যাঁ? ইয়া আল্লাহ, ও আল্লাহ, অখন কিতা করতাম আমি? আমি কার গেছে যাইতাম, কার বাড়ি যাইতাম, কার দুয়ারো যাইতাম, কার আতো ধরতাম, কার পাও ধরতাম? ইয়া আল্লাহ, ইয়া আল্লাহ, দেখলায় নি অবস্থা। যাইচ্ছা উপকার করাত গিয়া নিজর গারো পড়লো। ও যে পরার ফুয়ারে নু ফাঁসাইয়া থইয়া আইছি, অখন ইগু যদি কুন্তা অয়, তে আমি নু দায়ী অইযিমু। আমারে নু দেশে ছাড়তো না, দোষে ছাড়তো না। আমি অখন কিতা জবাব দিমু? আই গো মাই, কেনি জানে মারি ফালাই দে, মাথা উতানি ফাড়ি ফালাই দে। আমি বড় মুশকিলর মাঝে পড়ছি, কিতা করতাম? হ্যাঁ? আই, কমরুদ্দিনর গেছে যাই। উবাইলে অইতো না, আগে আটলে শুরু করতাম। হেরান অই গেছি, হায় রে হায়। কমরুদ্দিন ঘরো নি রে? ও কমরুদ্দিন, কমরুদ্দিন রে। ও কমরুদ্দিন। কমর কই রে? ও কমর, কমর। এদি, ই তো বারা বায় লাগে। এ তো কই গেছে কি কিবা। ইয়া আল্লাহ, আমি তো অখন একবারে নিরাশ অই গেলাম। আসলে আসো, যে তাকে পরার আশে তাকে নিতু পায়। ওরে কমর, তুই কই গেলে রে? আমারে তো বিপদো ফালাইয়া গেলে গি। আমি অনে কিতা করতাম, আমি কার গেছে যাইতাম, কও চাই। পরার ফুয়ারে লইয়া গেলাম কই, এক জরা পানি দাঁড়াইতো পারে। অনে ইগুরে লইয়া গিয়া বাদে থইয়া আইলাম, খুয়াইলাম, অনে তো বিপদো পড়ি গেলাম। যদি কুন্তা অয় তো কইবো, কদরিছ আলিয়ে আমারে লইয়া গেছিল। এ বেটায় মাইর খাওয়াইছে, বান্দাইছে, ফিটাইছে, ইয়া আল্লাহ, তার মা বাপর গনগুরে গেছে, কিতা জবাব দিতাম আমি? না, না, গোলাপজানর গেছে যাই। এছাড়া পথ নাই, আমার কমর গেছে গি বাড়তো নেবার ইয়ার, হে গেছে আর আমার কমর পড়ছে। যাই গোলাপজানর আতো পাও ধরিয়া নাই, নিজের লোক বুঝাই হোক। ছোট অইয়া পারে আর বড় অইয়া পারে, এছাড়ার উপায় নাই। পরার ফুয়াইন তো ছুটাইতে অইবো। কিতা করমু? যাই গো রে। নত অইযিমু। ছোট অইযিমু। আতো ধরিলিমু। দরকার অয় পাও ধরিলাইমু। আওয়াজ করবে না কইলাম। আওয়াজ যদি করস না নি, তে অখনো দিছি না তো দুই চাইরটা। না, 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 দুই চাইরটা একবারে ফিটিত বালা করিয়া দিলাইমু। তোর উচিত অইলো দুই চাইরটা খেসার। খালি খেসরাম না, বউততা চিন্তা করিয়া, হে? শিক্ষা না দিয়া তো ছাড়তাম না। শিক্ষা অইলো জাতির মেরুদণ্ড। তুই বুলে বাগি গেছে, হে? ইটা সত্যি। কথা ডুলাস নে বাসে। আমি গেছলাম রে গো বইন, এত মানষর গেছে। আমি গিয়া পাইছি না, গেছলাম কমরুদ্দিন ভাইর গেছে। কই দেখি সুপারিশ করাইয়া নিতে আইতো, আমার তাই আনি সুপারিশ করাই ছুটি আনি দিতাম পারি। আচ্ছা। ওই জন্য তোমার গেছে আল্লাহর দোহাই দিলাম, আমারে তুমি হেরান করিলিছো রে গো, আমার আরো আইন উঠি গেছে। বাচ্চাটারে ছাড়ি দেও রে গো। জিন্দেগানি এত না। হ্যাঁ, দোষ করস কিলাখান, ওখান আইজ আমার গেছ থাকি বালা করি শিক্ষা লইয়া যাইবে, যাতে ভবিষ্যতে আর কুনু দোষ করতে না। হ্যাঁ? দাদা, তোমার লগে দরকার আছে। আমার কুনু দরকার নাই রে বা, তোমার লগে। আলাদা একটা মাত মাততাম চাই, আমি লাগি আলাদা একটা মাত মাততাম। এক জরা লড়বে না, ফুয়া জাগাত থাকবে কইয়া দিলাম। জাগা থাকি লড়বে না, লড়বে তো ফিটির চামড়া উঠাই ফালাই দিমু, দেখিয়াও। দাদা রে বা, তুমি আমার বেটা, বেটা, বেটা। অত যাক, কুনু ভাই ফালাইয়া দেই না রে বা, তোমার আল্লাহর দোহাই রে বা, চাচা। এই যে ডাকাইত বেটি রে বা, চাচা। আমারে মারি লইবে রে বা। বন্ধু রে, বন্ধু, তোর লগে আইয়া আমি কি বিপদে পড়লাম রে বন্ধু। সঙ্গ দোষে লুয়া ভাসে। আমার মাইজির কথা ঠিক আছে, আমার মাইজিয়ে কইতা গো, যাও রে পুত, যাও, সঙ্গ দোষে লুয়া ভাসে, ও ভাসছে। বন্ধু রে বন্ধু। দুনিয়াত আমরা কাইমি আইছি না রে গো। আমরা একদিন মরমু। আর দুনিয়াত যতদিন বাঁচমু নাইনি, পেট ভইতো ভাত খাইমু, নুন অউক আর পানি অউক যে ছাতা দি। কিন্তু ইজ্জত লইয়া তো খাইতে অইবো, ইজ্জত লইয়া তো থাকতে অইবো। আর ইজ্জত এমন এক বিষয় নাইনি, ইটা কামাই করা লাগে। ভাইসাব, ইজ্জত তো জামানার মারি লাইছে। হুনো, অখন যে ইজ্জত মারি লাইছে, হে এমন কিতা ইজ্জত মারছে? আসল কিন্তু বান্দা তুমার বলি গেছে। কারণ তুমার হে যে মানে মানষর যে মাররায়, ইটা ভবিষ্যতে বদনামে ধরবো, তুমার ধরবো, তুমার বাচ্চা কাচ্চা তো খালি মনে অয় তারে বান্দিয়া রাখছইন, আমি অইলে তো তারে বান্দিয়া বানাইয়া এর বাদে থানার হাওলা করলাম। হুনো রে গো বইন, অউ যে কইরা মারিয়া বাদাম দিয়া থানার হাওলা করলায় অনে, কারে মারতায়? পরার ফুয়াইন্তরে মারিয়া নিজে আসামি অইয়া, দায়ী অইয়া দরকার আছে? আইন নিজর আতে তুলা দরকার আছে? কাম নাই। আইজ দেখো, তুমার বাচ্চা কাচ্চা শিয়ান অইবো, তুমি দাদি অইবায়, তুমি নাতি পাইবায়, ফন্তি পাইবায়, খন্তি পাইবায়, ইতায় ভবিষ্যতে মুখ বড় করি আস্তা পারতা নায়, মাততা পারতা নায়, চলতা পারতা নায়। অউ অতা বিষয় লইয়া মানষে খুঁটা দিব, ভবিষ্যতে মনে আছে। অউ যে এগুতারে ছাড়ি দেও রে গো, বাদ দেও, ফালাও। এরে, অউ যে শাসন করছো নানি, অউ যে নানি ডর দেখাইছো, ধমক দিছো নানি, আমার মনে অয় না জীবনে ইতা সিটে ঘাটে ই গাঁও দেশে এলাকার ভিতরে আইয়ার হামাইবা করি, ইতার নিয়তে আর ইতা উদ্দেশ্য। ছাড়ি দেও, পারে না, নিচে দি চাইলাও, আল্লাহ মানো। হুনো কদরিছ ভাই, তুমার অনুরোধটা আমি রাখতাম পারতাম নায়, বুঝছো নি? কারণ ইতারে ধরার লাগিয়া বহুত দিন ধরিয়া আমার বইনে প্ল্যান কররা, ধরতা পারইন না, ধরতা পারইন না। অখন আইয়া ময়না পাখির বাইচ্চাইন খাঁচাত ধরা দিছে, আর অখন কিতা আমনে ছাড়ি দেওয়া সম্ভব নি, কও চাই? উচিত শিক্ষা দিয়ার বাদে ছাড়বা ইগুরে। আমার বইনে অন থাকি অগুরে ছাড়বা, ছাড়িয়া ফোন দিয়া আমারে কইলে আমি অগুরে অন থাকিয়া ছাড়মু, নাইলে আমি ছাড়তাম পারতাম নায় রে বাবাই। ও গুলাম সাব, কদরিছে যুদি কেউরে কাজ কইন আর মিনতাইন নাই গি, তে তুমি গুলাম চানরে কাজ কইরাম, একবার নায়, বারকি বারকি। তুমার আল্লার দোয়াই, একবার তা মাতিবায় চাইলাও, আর আমার কথা খান মানিলাও রে গো, ফায়দা অইবো। হুনো কদরিছ ভাই, তুমি আমারে অনুরোধ করিও না, তুমি আমারে অনুরোধ করলে আমার খারাপ লাগে, আর তুমার অনুরোধটা আমি রাখতাম পারতাম না, আরো বেশি আমার খারাপ লাগে, বুঝছো নি? গুলাম চান, আমার অত মিনতানি তুমি মানরায় না, কিন্তু হুনো, মায়া জিনিসটা নাইনি, ধইয়া ফালানিও যায় না, কেউরে দেখানিও যায় না, অনুভব করা লাগে। আমি যেদিন আমার বাপরে প্রস্তাব দিলাইছলাম যে, "আব্বা, আমি বিয়া করলে গুলাম চানরেউ করমু, কারণ আমি গুলাম চানরে ভালা পাই।" যেদিন আমি তুমার বাড়িত গেছলাম, তুমারে কইন্যা দেখাত, বিয়ার দিন তারিখ ঠিক কইরা তুমারে লইয়া আইতাম। মনো আছে আমার, তিনটা ডাক, মাত্র তিনটা ডাক দিলাইছিল একটা ছাগলে। তুমার তলর চেয়ার লইয়া গিয়া তুমি যেমনে বাড়ি মারছিলায়, ছাগলটা মরি গেছে জাগাত। আমার বাপে কইলা রে, "বাবা কদরিছ, যে বেটিয়ে এক বাড়ি মারি ছাগল মারি ফালাই দিল, ই বেটিয়ে রে বাবা তুমারে কুনুদিন কবে ছাড়তো নায়। কুনদিন মাথা গরম অইবো, আর এক বাড়ি মারবো নাইনি বিলাই লাখান, ঠান্ডাই দিব আত পাও একবার।" কিন্তু বিশ্বাস করো, কদরিছর মন থাকি রাইগে গুলাম চানরে ধইয়া ফালাইছি। কারণ অউ হুরুবেলার সম্পর্ক তো ধইয়া ফালা দিব তো। কদরিছ ভাই, যা গেছে তা লইয়া আর মাতিও না। গোলাম চান, অবশ্যই মাতার দরকার। কিছু আবেগরে না দেখাইলে বিবেকর গেছে তুমি গিয়া আটকিতায় পারতায় না। আজকে হউ কদরিছ অইয়া তুমার সামনে খাড়ইয়া নাইনি, আমি তুমার গেছে দরকার তুমার পাও ধরি নিবো আমি। এর বাদেও অউ বাইচ্চাগুনতারে তুমি ছাড়ি দেও গুলাম চান। হুনো, বাইচ্চে বাদ পায় কিতার লাগি? অউ অতার লাগি, অউ অতা কাম যে করো এর লাগি। তুমি তাই নিউট্রাল অই যাও, থামি যাও, ইতা মানষর লগে করা বাদ দেও, দেখবা নে মানষে বালা কইবো। ফুল খসলাইলে ফুলর গন্ধ, আর গু খসলাইলে গুর গন্ধ। যত খসলাইবায় অত আরো গন্ধ বার অইবো। দেখো কদরিছ ভাই, তুমি আমারে এত অনুরোধ করিয়া কইরায়, বুঝছো নি, আমার বিবেকে বাধা দের। সবতার বাদেও তুমার লগে আমার একটা আন্তরিকতা আছিল। আন্তরিকতা নায়, তুমার আমার সম্পর্কটা অনেক গভীর আছিল। ইতা তো আর পুরান কথা তুলিয়া লাভ নাই। যাই হোক, ইগুরে ছাড়িলে তুমি খুশি তো? খুশি নি মানি, আমার অত খুশি লাগবো, ইতা হিসাব ছাড়া। দুইওটা মানষরে ছাড়ি দেও, তুমি আমার লগে তুমার বনি বাড়ি। আমি হিগুর কথা কইতাম পারি না, আফারে আমি অনুরোধ করতাম পারমু, কিন্তু আফা আমার আরো বেশি গরম। না রে গো, না রে গো, তুমার কথা আমি জানি, আমি যতটুকু জানি হুনো। তুমার লগে সম্পর্ক করার বাদে তুমি কইতায় বুলে আমার ইশারায় আমার বড় ভাই বইনাইন আমার উঠে আরবো। তে আমার এখনো ইতা কথা ইয়াদ রইছে। আচ্ছা, কদরিছ ভাই, আমি চেষ্টা করমু দুইওটা ইয়ে করার, বুঝছো নি? আও, আমি যেগু বান্ধিয়া রাখছি, ওগুরে আমি ছুটাইয়া দিলাম, আমার লগে। আও, কদরিছ ভাই, আও, আর ইয়ে করিয়া লাভ নাই, আও। ইয়া আল্লাহ রে বা, কোন বিপদে পড়লাম? ও চাচা, আও, কদরিছ ভাই, আও। যা তোর কপাল বালা, বুঝছস নি? খালি কদরিছ ভাইর কথা ফালাইতাম পারছি না, এর কারণে তোরে ছাড়িয়া দিলাম। বুঝছস? আর তুমরা যেতা করছো, তুমরারে ছাড়া উচিত নায়, তুমরারে একবারে মারিয়া হসপিটাল ভর্তি করা উচিত। আর হুনো কদরিছ ভাই, আমি তুমারে কই, ইগুরে আমার আওতাত আছিল, আমি আমার ছাড়িয়া দিলাইছি। সবতার বাদেও হেইন আমার বড় আফা, আমি অনুরোধ করমু, যদি ছাড়ইন তে তো ছাড়লা, না ছাড়লে ভাই আমার উপরে তুমি দুঃখিত অইবা। তুমি মাতিও, মাতা বাদে, মানে, আমি যতটুকু মিনতানি লাগে, মিনতাইমু। আচ্ছা রে বাবা, আমি মিনতাইমু নে, তুমি তো দেখবায়, তুমার চউখে তো দেখবায়, না কিতা? অয়, অয়। আফারে এখান কইলে আফায় আমারে ছয়খান কইবা, বুঝছো নি? সবতার বাদেও তো তান কথা আমি ফালাইতাম পারি না, আমি হুরু তাইন বড়। এক কাম করি, এক কাম করো, ও গুলাম চান, আইও আমরা ভাই কুনাকুনি যাইগি, গিয়া আমরা ভাই উঠি দিমু, যাই ওই, আইও, বাক্কা গেলে বাক্কা চাচা। আইও রে বাবা, চাচা, ভাই, আয় বেটা, ওগুলো বেটা, আয়। মাতিস না, জলদি আয়। চাচা, আবার বিপদে নি পড়ি। আর হতে না রে, বিপদে আর হতে না, আইও, আইও। তোরা দি বিজ্ঞাপন বানাইতাম অইবো, বুঝছস? খাইবি তো টমেটো লাখান মাথা একটু বানাইছস বেটা, তোর লগে মাইনষে আমি আরো বিপদর মাঝে পড়ি। এই রে, ও গুলাম চান, হা, হো, কিলা। চায় বাদাম মাছটা উল্টাইয়াও খাইতে চিনে না। বাপ রে বাপ, অত ভদ্র, অত বালা মানুষ, বাপ রে বাপ, এখন কস না কেনে? যে সুন্দর করি, I love you জান। ও বই। বই দেখো। কিতা অইছে গো? ইতা কেনে অনে? খালা, তুমি আইছো কেনে? আমি আইছি রে গো, ওজন দেখা কদরিস ভাইসাব। হ্যাঁ? কদরিস ভাইসাব ওগুরে আমার বাড়িত লইয়া গেছলা। আম্মা! বুঝছো নি? গিয়া কইছইন তুমি বুলে ওগু লগর গুরে বান্ধিয়া রাখিছো। আমিও তো ওগুরে বান্ধিয়া রাখিছি না। বুঝছো নি? কিতা রে? আরে গোলাপ জান, এই, তোর মুখ থাকি তো এই বড় মিষ্টি মিষ্টি মাত বারায়, কাহিনী কিতা? অইছে রে গো, বুয়া, ইখান বাদ দিলাও, বুঝছো নি? বাদ দিয়া ওগুতারে ছাড়ি দেও, ছাড়িয়া ইতা বেজাল জেজাল বাদ দেও। কিতা গো গোলাপ জান, তোর মুখ থাকি ই কথা তো আমি আশা করছি না। তুই কিতা কস আমি বাদ দিলাইতাম? বাদ তো আমি দিতাম নায়। এর বাদে অউ ফুয়া দেখি তোর লগে। হে? আমি ওগুরে দৌড়াইয়া লইয়া গেছলাম, মারিয়া করে মাথা উতা ফাড়িলতাম করিয়া, ওর মাঝে কিতা করলা, কদরিস মিয়া আমার আটকাইলা। এখন দেখি সব একলগে জুট বান্ধিয়া আইলা, কাহিনী কিতা? ওই খালা, আমি তো বুঝলাম না কিচ্ছু। ও বুয়াই, তোমারে কইলাম না নি? লগর ওগুরে আমি বান্ধিয়া রাখছিলাম। এসে কদরিস ভাইয়ে অনুরোধ করায় আমি ছাড়ি দিছি। কই তাইন বুড়া মানুষ, আর অত করি অনুরোধ কররা। পরর হুরুতা। এখান ঘটি গেলে এসে তো আমরা দায়ী অই যাইমু, বুঝো না নি তুমি? বুঝলাম না। কিতা গো গোলাপ জান? পূর্বর ফিরিতি কিতা উতলাইয়া উঠছে? কিতা বা? কদরিস মিয়া? কাম সিন্দুর লাগাইছো। বাহ, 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 বাহ। খামোখা বেইজ্জতটা করিস না রে গো বইন, তোর আল্লাহ দোয়াই দিরাম। বইন রে গো, পরার দুগু ছাবালরে ইলা বিপদো থইয়া ফালাইয়া তো যাইতাম পারি না। আমারও তো একটা মন মানসিকতা আছে না নি রে গো বইন। আমি গোলাপ জানরে অনুরোধ করছি, গোলাপ জানে আমার অনুরোধ খানোর মান সম্মান খান রাখছে। আমি একলা পারতাম নায় করি, আমি গোলাপ জানরে লগে করি লইয়া আইছি। আমার অনুরোধ, গোলাপ জানর অনুরোধ, অগুতারে তুই ছাড়ি দে রে গো বইন। ও আম্মা, তাইন তাইন ইতা কিতা মাতইন? এ বেটি, ইখান তো আমিও চিন্তা কররাম। তা যে কইতাম গো গোলাপ জান, হি? কদরিস মিয়ার লগে তোর দেখিয়ার মাথা নষ্ট অই গেছে, হি? ও বুয়াই, শুনো বুয়াই রে গো, কুনুদিন তুমার গেছে আমি ইলাখান অনুরোধ করছি না, জীবনেও আর করতাম না, সামনে দিও করছি না, পিছে দিও কুনুদিন করছি না। পিছে দিয়ে করতে তা তো তাই লইলে না কিতা? তোরে কার আমরা কইছে তুই আমারে রিকোয়েস্ট করাইয়া, হে? আচ্ছা রে গো বুয়াই, মাথা গরম করিও না, আমার কথা হুনো, এ রে। একবার তা আল্লাহ মানো। বউত শাস্তি দিছে গো বুয়াই। অখন ছাড়ি দেও। আমার মুখ শুকাই গেছে রে গো ভাই, তা বলছো না রে, ওরার বাচ্চা আইন পারে না, অভিশাপ লওয়া ঠিক নাই। কদরিস ভাই খুলি দিলে আর বা। ও আম্মা, বাদ দে, কিতা কইরায় গো? এই বেটি, ইনো মুরব্বি অকল আছইন, কুনু মাতা যাইতো না। আচ্ছা রে গো বইন, বড় খুশি অইলাম রে গো, আমার কথা খান রাখছো, তুমার বইনর কথা খানও যে রাখছো রে গো বইন। শুক্রিয়া, আলহামদুলিল্লাহ। ও বেটাই, মানুষ চিনিয়া কইও আর জাগা চিনিয়া বইও, বুঝছো নি? এমন কথা কইও না যেলা মানষে কয় না জুত, আর এমন জাগাত বইও না যেলা মানষে কয় না উঠ। মনো রাখিও, আর আপনারারে কইরাম, আমার কারবারটা দেখছইন নি, আমি পরার দুইও ছাবাল বিপদো ফালাইয়া আমি দৌড় দিছি না। আপনারারে এক কথা কইরাম, কেউরে বিপদো ফালাইয়া দৌড় দিবা না, আপনার বিপদর সময় গায়েবি তনে সাইড দিবা।